안녕하세요 여러분, 네모 아저씨입니다. 이번 시간에는 짜자잔, 바로 블리자드라고 하는 페이퍼 블레이드를 접어볼 거예요. 이 블리자드도 역시 색종이는 3장이 필요하고요. 3장 모두 한쪽은 흰색, 한쪽은 파란색인 색종이를 사용했어요. 그러면은 접는 방법 바로 알려드릴게요. 자, 먼저 이 바깥쪽에 프레임부터 접어볼 건데요. 이 프레임은 한쪽은 흰색, 한쪽은 파란색인 색종이로 접었고요. 이 파란색이 위로 오도록 해서 가로, 세로, 대각선으로 접었다가 펴주세요. 자, 그럼 이렇게 가로, 세로, 대각선 주름이 생겼죠? 그 다음에는 4개의 꼭지점이 가운데에 만나도록 접어주세요. 자, 그러면 이런 모양이 됐죠? 그 다음에도 이 4개의 꼭지점이 요 가운데에 만나도록 접어주세요. 자, 그러면 이런 모양이 되죠? 그 다음에는 전부 펼쳐주세요. 자, 이렇게 전부 펼친 다음에 이 양쪽이 요 가운데에서 만나도록 양쪽을 이렇게 오므려서 접어주시고요. 자, 그러면 가운데 이렇게 X자로 주름이 보이죠? 이 주름을 따라서 이 안쪽에 손가락을 집어넣어서 바깥쪽으로 벌려서 접어주세요. 자, 반대쪽도 똑같이요.
요 주름을 따라서 바깥쪽으로 접어줍니다. 그 다음에 이 윗부분 전체를 눌러주세요. 자, 그러면 이런 모양이 되죠. 자, 이번에는 아래쪽도 똑같이 해볼게요. 요 주름을 따라서 요 종이 안쪽에 손가락을 집어넣고 이렇게 벌려주는 거예요. 자, 그 다음에 반대쪽도 이 안쪽을 이렇게 틈을 벌려서 접어주고 양쪽을 동시에 벌리면서 이렇게 덮어주세요. 자, 이렇게 덮었더니 이런 모양이 됐죠? 이 모양은 이렇게 반으로 접으면은 쌍배가 되는 모양이고요. 자, 원래대로 놔두고 이번에도 요 가운데 X자 모양으로 주름이 생겼어요. 자, 이 X자 모양 주름을 따라서 요 안쪽을 이렇게 틈을 벌려서 펼쳐 눌러 접어주세요. 자, 이렇게 접었더니 사각주머니 모양이 됐죠? 자, 반대쪽도 해볼게요. 이 안쪽의 틈을 이렇게 벌리면서 눌러 접어서 사각주머니 모양이 되게 해주시고, 이 아래쪽도 요 안쪽 틈을 이렇게 벌리면서 눌러 접어서 사각주머니 모양이 되게 해주시고, 마지막 한 군데도 똑같이 사각주머니 모양이 되게 접어주세요. 자, 그러면은 이런 모양이 됩니다. 자, 그 다음에는 요 한 군데 먼저 보여드릴게요. 여기 요 아래쪽에 벌어지는 부분, 요 가장자리가 여기 가운데 요 주름 있죠? 요 주름을 따라서 만나도록 이 아래쪽을 비스듬히 접어주세요. 자, 이렇게 가운데 주름에 만나게 접어주시고, 반대쪽도 똑같이 접어주세요. 자, 그럼 이렇게 양쪽이 요 가운데에 만났죠? 그 다음에 다시 펼쳐주시고요. 그 다음에는 이 안쪽에 한 장을 이렇게 위로 넘기면서, 자, 이 부분을 여러분들 학접기 아시죠? 학접기 할 때, 학접기 기본형 접을 때처럼 이 아래쪽을 위로 넘기면서 옆부분을 가운데로 모아서 덮어주세요. 자, 이렇게 보면은 이해가 더 빠를 것 같아요. 학접기 하는 사람들은 모두 다 할 수 있는 이 가운데 부분을 이렇게 벌리면서 양쪽을 모아서 접기 해주면은 이런 모양이 됩니다. 자, 나머지 세 군데도 똑같이 해볼게요. 요 가장자리를 가운데에 만나도록 접고, 반대쪽도 접고, 양쪽 다 펼치고 안쪽에 한 장을 벌려서 양쪽을
다시 가운데 쪽으로 오므리면서 접으면은 자, 이렇게 학접기 기본형 모양이 됐죠? 또 다른 쪽도 가장자리가 가운데에 만나도록 접고 반대쪽도 접고 양쪽을 다시 펼쳐서 요 안쪽으로 이렇게 오므리면서 위로 접어주시고요. 마지막 한 군데도 똑같이 접고 펼쳐서 안쪽을 이렇게 벌려서 양쪽을 덮어줍니다. 자, 이렇게 해서 학접기 기본형이 4개가 합쳐진 모양이 됐죠? 자, 그 다음에는 요 부분이 파란색이 되도록 할 거예요. 어떻게 하냐면은, 자, 이 부분을 안쪽을 이렇게 벌리면서 이 파란색 부분을 뒤집을 거예요. 이렇게 뒤집어서 다시 오므려 주세요. 자, 어떻게 된 건지 여러분들 이해하셨나요? 이 안쪽 부분이 파란색이잖아요. 이 파란 부분이 이 뒤로 넘어가도록 뒤집은 거예요. 자, 이쪽을 해볼게요. 여기 이렇게 펼쳐서 이 휜 부분을 밖으로 뒤집고 뒤집은 대로 접으면은 어때요? 한쪽은 흰색인데 한쪽은 파란색이죠? 자, 반대쪽도 해볼게요. 이 부분을 뒤집어서 요 뒤로 넘겨야 되는데 그냥 뒤집으면은 찢어지니까 이 전체를 펼쳐서 뒷부분으로 뒤집어 넘긴 다음에 이렇게 접는 거예요. 자, 좀 많이 어려웠죠? 아직 2번 남았으니까 잘 보세요. 이 부분을 펼치면서 자, 이렇게 펼쳤어요. 그 다음에 여기 요 부분 이 부분을
뒤로 접으면서 다시 오므려 주는 거예요. 자, 그러면 이런 모양이 되었습니다. 자, 마지막 한 군데 집중해서 잘 보셔야 돼요. 밖으로 펼치면서 뒤집어서 다시 오므리기, 그리고 오므린 부분, 구겨진 부분을 잘 펴서 정리해주면은 자, 이렇게 뾰족뾰족한 파란 색깔 가시가 4개나 생겼죠? 자, 그 다음에는 이 가운데 부분이 요 한 개, 요 하나가 요 바깥쪽 끝에 이렇게 끝에 만나게 해서 접어주세요. 자, 다른 부분도 이렇게 올려 접으면서 요 위쪽 끝에 만나도록 맞춰서 눌러 접어주세요. 다 똑같이 하는 거 아시죠? 이렇게 끝에 가운데에 맞춰서 접어주세요. 자, 이렇게 해서 프레임은 다 접었어요. 그러면은 이 안에 들어갈 코어를 접으면 되겠죠? 코어도 역시나 파란색으로 접을 거예요. 그런데 이번엔 뒷면이 위로 오도록 해서 가로, 세로, 대각선으로 접었다가 펴주세요. 자, 그 다음에는 4개의 꼭지점이 가운데에서 만나도록 접어주시고요.
자, 그러면 이런 모양이 됐죠? 그 다음에는 뒤집어서 이번에도 4개의 꼭지점이 가운데에서 만나도록 접어주세요. 자, 그럼 또 이런 모양이 됐죠? 한 번 더 뒤집어서 이번에도 똑같이 4개의 꼭지점이 가운데에 만나도록 접어주시고요. 자, 그러면은 이런 모양이 됐어요. 이번에는 이 부분이 뒤로 오도록 뒤집어서 아까 접었던 여기 프레임 안에다가 집어넣을 거예요. 이렇게 안쪽으로 쏙 집어넣고 반대쪽은 이 부분을 이렇게 잡아당겨서 덮어주고 잡아당겨서 덮어주세요. 자, 이렇게 해서 프레임 안에 코어가 들어갔어요. 그 다음엔 이 코어 부분, 이 코어의 가운데 부분을 바깥쪽으로 접어주세요. 모두 접어주세요. 자, 그럼 이렇게 안에 또 빈 공간이 생겼죠? 그러면 이 안에는 프레임을 접어서 넣어줄 거예요. 자, 프레임도 마찬가지로 파란색 색종이를 준비했고요. 이 색종이를 뒤집어서 가로, 세로, 대각선으로 접었다가 펴주세요.
자, 그 다음에는 이 꼭지점이 요 가운데 가까이 가서 살짝만 띄워지도록 약간만 띄워서 접어주세요. 자, 나머지 세 군데의 꼭지점도 똑같은 방법으로 접어주세요. 약간만 남기고 접고 약간만 남기고 접고 또 약간만 남기고 접고. 자, 그 다음에도 이 4개의 꼭지점을 이 가운데로 접을 건데요. 이번에도 접을 때 요 가운데 끝에 오게 하지 마시고 살짝만 띄워서 약간만 남기고 접어주세요. 약간만 남기고 접고 약간만 남기고 접고 약간만 남기고 접고. 자, 그 다음에 한 번 더 이 4개의 꼭지점이 이 가운데에 최대한 가까이 가서 약간만 띄워지도록 약간만 남기고 접고 약간만 남기고 접고 약간만 남기고 접고 약간만 남기고 접어주세요. 자, 그 다음에 뒤집어서 요 4개의 모서리 부분, 이 부분들이 이렇게 오그라들어서 만나게끔 접어주시면은 자, 이런 손잡이 모양이 됐어요. 이 손잡이 그립을 아까 접었던 프레임 코어 안에다가 끼워 넣어 주시는데요. 자, 이 2개부터 먼저 끼워 넣어 볼게요. 쏙 집어넣어서 깊숙이 끼워 넣은 다음에 자, 반대쪽 2개, 자, 반대쪽 2개는 이렇게 가운데로 이렇게 모은 다음에 쏙 밀어 넣어서 다시 바깥쪽으로 벌어지도록, 반대쪽도 벌어지도록 해서 끼워주시면은 그립이 예쁘게 끼워졌어요. 그러면은 블리자드가 완성됐습니다. 잘 돌아가는지 한번 테스트 해볼게요. 약간 기울어짐이 있죠? 이럴 때는 이 그립이 가운데에 왔는지 체크해 봐야 되는데요. 지금 가만히 놔뒀을 때 요 왼쪽으로 기울어져 있죠? 그러면은 그립을 살짝 오른쪽으로 잡아당겨서 자, 중심을 잡게 해주고요. 또 이번에도 왼쪽, 오른쪽. 자, 이번에 오른쪽으로 기울어 있죠? 그럼 또 살짝 왼쪽으로 밀어서 좌우 균형을 맞춰주세요. 자, 그 다음에 다시 돌려볼게요. 자, 어때요? 아까보다는 훨씬 잘 돌죠?
자, 이렇게 해서 여러분들과 같이 블리자드 특수형 페이퍼 블레이드를 접어왔는데요. 재밌게 따라 접으셨나요? 재밌게 따라 접으셨다면 좋겠고요. 저는 다음 시간에 좀 더 쉽고 재밌는 만들기나 종이접기로 돌아올게요. 그럼 여러분 다음 시간에 만나요. 안녕.